用刀去配。哎呀，个小淘气，一天到晚只晓得游玩，不晓得读书啦。哎，老爷为侬不晓请过多少个教书先生，你说哪一个教书先生见侬不头痛？告诉你，今朝老爷又请来一位教书先生，马上就到。 真的？ 哎，看你个小淘气，还敢再淘气。 咦，哦，我是小淘气啊。 啊。 那你是老淘气。哎呀，小相公哎，跟你讲过多少回了，你姐姐在生病，吵点啥哎？ 来哉，来哉，哎，来哉！哎呀，一定是教书先生来哉。哦哟，又是个小淘气。 啊，是彩云妹妹来了吗？湘君姐姐。哟，彩云妹妹啊，我家小姐来了。 哦，王小姐来啦。王小姐。 老员外。去，我在这里等候轿子的哉。 晓得嘞，王家姐姐。 我方才看到福临那边有人来了。 哦，哦，哦，哦。 啊，王小姐，刚才我家小姐啊，还提起你呢。 你家小姐在家则人啊？ 我家小姐啊，搿两日身体又不好嘞。 啊，两日不见，怎么又病倒了？ 还不是为了个倒霉的亲事，该死个人家，三日两头来催亲，我家小姐一气嘛，又病倒了呀。 香君姐姐，何不叫你家老爷将这头亲事退掉呢？ 哦哟，是退不得个啦！搿人家是有财有势哦，搿头亲事嘛，哪个退得了呢？ 怕他些什么？明朝索性将你家小姐另配人家，看他怎么样？ 彩云。 先生，请啊。 请啊。 哎呦。 哎呀呀呀呀呀！一轿的人牡丹重哦。 哎呀，我家小姐在这里。 哎呀，实在是我多有冒犯，望不见怪，望不见怪呀。 哦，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 香君啊，搿是老爷新请来个教书先生啦，哎，哎，哎。 啊？教书先生啊？ 啊，先生，你可曾跌坏？ 哦，还好，还好。 哦，先生啊，快请，我家老爷正在等候你这位教书先生呢。 哎呀，老院公啊，我不是来教书的呀。 啊，那…… 哦，那是你家老爷托我专请襄阳名士张继华前来教读。 哦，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 哦。 怎奈张先生不肯从命，故我今日特来回告你家老爷的呀。 啊，那他…… 哎呀，他哟。门上有人吗？门上有人吗？哦哟，妙啊！这园内果然好一番景色。拾取一支，送与我那月英姐姐，插在病床边的玛瑙瓶中。哎呀！ 哎呀，这莲子梅花，为何从天降？ 这可不好，还是下楼去寻老子上来。 哎。原来是散花天女在琼楼上。哎呀，你是谁？ 啊，哈哈，是小生在此，是小生在此啊。 嗨，你这书生竟敢闯到这里来？ 啊，小娘子，是小生冒昧，小生冒昧。哎，小娘子，你在寻找什么东西呀？ 啊，一枝梅花，是我家小姐失手掉下来的。 掉下来的？哦，哪里是掉下来的？分明是她送给我的呀。 相公，你既然拾到，就该早点还我。 小娘子，小生是游春到此，偶尔在此当了客人，这花不偏不倚，偏偏打在小生的额上。既然这花是你家小姐的，应当奉还。啊，不过还请小娘子传言一声，就是小生襄阳张继华，我是游学到此。小娘子，你要小心才是啊。 晓得。 小姐尚在舱内，不免待我吟诗一首。红梅初绽傲春开啊，着嘞。 草断花生面真为。暗香飞送梦惊回。 小姐，小姐，哎呀，小姐，粉墙之下有个诗人在打瞌睡，这花落下不偏不歪，刚刚落在他的额上，好不痛也。他说他叫张继华。 谁要你接他的花嘞？我不要。 喂，我家小姐不要了。 美哉美矣，美哉美矣。小姐呀，你抛下这连枝梅花，心有意，却为何瞥见一面归西房？哎呀，小姐呀，你可知小生望梅更兼看。真叫人度日思念想杀穷僵。哎呀，忽听一声响叮当， 分明是张金林被转回郎。都因他难忘小生有出闺房。 有啊，有什么？只见他披黄翠衣，摇摇啊。 梅花，梅花。么心里放心事啦，为小爷治天下。小姐呀，你真是天生玉女同万年，配这花枝真月郎。从今不问月老亲事，全凭这梅花做主张，全凭这梅花做主张。 哦，原来如此哦。哎，这位相公，和人家那个称谓比起来啊，真是天上地下了。唉，相公啊，你回去吧，我家小姐和你呀，今生今世是无缘嘞。回去吧，啊，回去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 吧。 这个，这个，这个。哎呀，小姐对我连连招手，莫非叫我上去？哎呀，哎呀呀呀！ 这样高的楼， 怎么爬得上去呀？哎呀，角门儿响，定是小姐下楼与我开门来了。对，对对对，小姐与我开门来了，开门来了啊！啊，小……啊，我介大个年纪还小啊！ 哎呀，赵老先生不必远送，请留步。 请啊。 哎呀，不必远送，请留步，请留步。 哎呀， 夏玉兄，你怎么也来了啊？ 你怎么也到这里来了？ 来来来来，快来见过西山隐士赵老先生。喏喏喏喏，这位就是襄阳名士张继华。 哦，赵老先生。 九娘，九娘啊，今日大驾光临，蓬荜生辉。 哪里哪里。 哎，只是小犬没有造化，不能得先生栽培啊。 哦，赵老先生，请稍待，请稍待。哎，夏玉兄，哎，这位赵老先生是这里的红楼之人啊。 是啊。 哎，他家里有一位， 有一位小相公，名叫苗儿。 哎，还有一位。 哦，还有一位小姐，名叫赵玉英。 赵玉英。哦，夏玉兄，如今我已经决定在这里教书了。 嗯？你不是叫我回绝赵老先生吗？ 你说什么？ 你不是叫我回绝赵老先生吗？ 哎呀，啊，赵老先生，啊？自蒙重任，教得令郎之事嘛，还请当尽力为之啊。 哦，那太好了啊！待老夫改易黄道吉日，备轿来迎接先生到此，行拜师之礼，行拜师之礼啊！ 不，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 赵老先生，不要客气，不要客气，晚生明日就到，明日就到啊！某儿，你不在书房读书，为何跑到这里来了？ 爹爹，我天天到这里来的。 哦，到此做甚？ 等张先生啊。 等张先生？ 哎，爹爹，你咋不相信啊？你也等在这里，张先生啊，肯定会来的。书房里向啊，张先生比我还待不下去呢。 哦，他是当今才子，自然不关拘束。 爹爹，他天天在这墙角边上，闷声不响，寻来寻去，好像落掉什么东西一样。爹爹，他是在寻什么啊？ 哦，你小孩子哪里晓得，张先生他是在寻诗啊。 寻诗？哎，爹爹，这诗住在什么地方啊？ 哎呀，天上地下无处不是啊。 天上地下有介许多诗，爹爹，那怎么会找不到呢？ 哎，好了好了，某儿啊，张先生是当今名士，文才甚好，为父特地请来西园，有此良师，你要好好读书，莫再顽皮了啊。 这个先生啊，我是喜欢的。 好，那就好了。 老爷，老爷，哦，老爷，刚才陈家又派人送来书信。 某儿，玩耍去吧。 好。 老爷，刚才陈家又派人送来书信，要你马上去面谈婚期。唉，女儿病得这样，还来催婚，真是岂有此理！ 老相公哎！ 哎。 小姐叫你上楼回话。 啊？哦，哦，哦。 快点来。 哦，哎，来哉，来哉。 来，来，来，恩义，他与我心有灵犀一点通。到如今啊，满是花儿已结果，为什么人儿却是无影踪？莫不是堂上老虎关叫你新房侍女紧跟踪。莫不是客船奉命探远去，兰桂深锁花楼空。莫不是啊，客官相思闭目转，难出西房路交融。哎呀，小姐呀，你不该无心无心无隐身，是小生啊，独对红楼房檐月穿，东篱西拆，朝思暮想愁烦愁。啊？ 张先生。 妹儿，哎，你做什么呀？ 张先生，你老是在这里转来转去，做什么啊？ 啊，我啊，啊？我在观赏园中景色，在观赏园中景色呀。 不对，你想骗我啊？还当我不晓得，我老早就晓得的。 哎呀，这小孩子不懂事啊，要是讲了出去，那还了得呀！妹儿， 哎。 你晓得些什么？你怎么会晓得的呀？ 哦，你是问我怎么会知道的呀？是我爹爹讲的。 哦，你爹爹讲的什么？ 我爹爹说你是在 寻什么？ 寻死啊。 寻死？ 哎。 哎，对对对对对，我在寻死，我在寻死啊。 真的寻死。先生，寻死有介难啊？看你一会儿看天，一会儿么对地，不不是摇头，就是叹气，把人都闷煞哉。啊，我晓得了，我晓得了。 你又晓得什么呀？ 张先生，你要寻的书啊，不在天上，也不在地下，喏，就在我姐姐的楼上。 啊。 哎，张先生，我带你到我姐姐楼上去寻书，好吗？哎，寻书去，哎，寻书去。 妹儿，你家姐姐在楼上吟诗吗？ 哎，我姐姐常常吟诗的。 哎，吟的什么诗？ 吟的，哎呀，吟的什么诗啊？ 哎，是不是这样的诗？红梅初绽傲春开，此时玉人轻折来。 哎呀，不对，不对。 草丹花生面争微，暗香飞入梦惊回。 梦惊回。 哎。 哦，是这首诗啊。哎，好像有个梦字的。 有个梦字的。 哎，有个梦字的。 哎呀，哎呀。 张先生，这诗是什么意思？讲给我听，好不好？ 你呀，你年纪还小嘞。 啊，还小啊？哦，大概明年就可以了。哎。 哎，妹儿，哎。你家姐姐可叫赵玉英？ 哎呀，你怎么会知道的？ 啊，啊，我是猜猜的，我是猜猜的。 猜猜的。哦，怪不得我爹爹说你是当今的才子，连名字都猜得出来。 哎，妹儿，哎。我来问你，你家姐姐近日在楼上做点什么呀？ 你问我姐姐呀？ 嗯。 她呀，整天吃不下饭，睡不着觉，有时啊，唉声叹气，有时啊，眼泪鼻涕。 哦。 她呀，生病了。 生什么病？ 我也不知道。哦，好像是为了婚姻之事。 什么？什么什么？ 哦，为了婚姻之事。张先生，张先生，哎呀，张先生病出毛病，哎呀！ 小姐，你果然为我相思成病了。我爱卿情深万来亲，问尽事情才难当。爱得你四句心事百成人，衣裳情牵久未长，爱得你一宿七日反复念，废寝忘餐苦也长。小姐呀，怕的是你相思成愁，少爷子，气的是儿女私情太难当。我恨不能啊，你的一下子，可真的来了啊！哎，见树上梅子已熟，我不免采取几枝，叫小娘子带去送与小姐呀。小娘子，我在这里教书了呀。 你成了这里的教书先生又怎么样？ 啊，小娘子，前番之事都是我的不是啊。 你有什么不是？ 啊，还望小娘子传言一声，就是说叫小姐不要为我过分忧虑呀。 你在说些什么呀？ 啊，请问小姐身体有些贵恙，想必是为小生而起呀。 哎呀，我家小姐哪有什么病？ 你说什么？ 我家小姐没有病啊。 如此说来，你家小姐无病？哎呀呀呀，恭喜小姐福体康泰。哎呀呀呀，小生误听失言，万不见责，万不见责。 我家小姐一提到他，就火冒三丈，她还在高兴呢。 哎，小娘子，你看，这树上梅子已熟，我不免采取几枝，望小娘子带去送与小姐才是啊。 好好好，那我在外头头边再帮你送一次啊。 好，如此多谢小娘子，你来看啊。想当真，朵朵梅花初放开，转眼间啊，颗颗梅子吐清香。今日里摘梅打宝，几时情定，还请小姐亲口尝啊，亲口尝。还望小娘子与小姐说好。哎，他说讲，与他说，亲戚本色不变样，所有的小姐表诚心，喜滋滋，梅子虽酸无味长。啊，无味长。 许道成，梅子虽酸无味长，你我看。你身上一股酸溜溜的味道啊，比他强。 哎呀，老院公 啊， 你这样匆匆忙忙往哪里去啊？ 哎呀，张先生，我家小姐病情加重啊！哎，我去请个医生来。 哎，老院公，你家有几位小姐啊？ 哎呀，只有一位，并无第二喽。 叫何芳名？ 叫赵玉英。 赵玉英。 哎呀，我去请医生去。 哎，老院公，小姐的病情，大体你活在无妨吧。 我家小姐，小姐，哎呀，小姐呀！ 方才小娘子说，小姐无病。老相公说，小姐病重。这到底怎么样一回事啊？哦，定是小姐怕小生知道了，要为她担忧，故而隐瞒。哎呀，小姐呀，小姐，这都是我害了你呀！可怜你隐隐实实不禁风，真正的病重谁怎么？我祷告苍天祈神拜呀，还望菩萨救救我啊，救救我！曾经得领了神明灵验，我不免去祈祷护送甘露。不要哭了。 女儿啊，哎呀，王小姐，哎，王小姐，回去吧，回去吧。哦，回去，回去。 香君。哎呀，小姐，你再想一想，叫我们的张先生。 翠云。那一天先生还话无言，你恰是马上变脸不高兴。只因为先生这么多人情，你又是火冒三丈唱坏人。哎呀，小姐呀， 不许说了。回去吧。 翠云妹妹。翠云妹妹， 香君姐姐， 你们还没有走啊？王小姐，我是来告诉你一件要紧的事情。方才老爷说，还是遵照玉英小姐临终的嘱咐，你就做她的过房女儿吧。要是王小姐愿意的话，明日就请你们搬到红楼来住。 老爷要我家小姐做过房女儿，明日就搬到红楼来住。哎呀，太好了，太好了！小姐，我马上回去收拾收拾啊。 翠云，翠云。哎呀，你看这丫头。 王小姐，这样一来啊，大家都有个照应了。小姐临终曾嘱咐，只愁老爷年岁高，从今后要全仗你小姐来照料。小姐，你自己也要多加保重身体呀。哟，天夜了，我去点盏灯来陪你回去收拾收拾啊。 香君。 上上上上！ 母。果然灵验。啊，小姐，小心拜揖，小心拜揖。啊，小姐，今日里天赐良机重相遇，有多少忠心的话儿对卿谈。想当初摘花相赠做媒人，不是为报情无限。 原来他是刘贤实话，宁死抗，我不该张冠李戴。小姐呀，我为你交的媒进西园，终日里流连梅消强离谈，昨日又拜托使女相亲，是小生一片心意情心肝，未知妹子可钟情。 那妹子言是师生亲手干，只得我人人君子有情郎，千载一时相遇难，我不该错把师生当那生，一味的恼怒我心也烦，可怜他多情反被无情恼，欲知前因， 喂。小姐为何走出西园外面去了？哎呀，不好啊！这西园外面一片荒郊野外，小姐是女流之辈，要是路上遇到了意外，那还了得？哦，哦，待我赶上前去，赶上前去。老相公，你这是什么呀？ 张先生，我家小姐不幸过世了。 哎呀，老相公，你家到底有几位小姐啊？ 哎呀，只有一位嘛。 叫何芳名？ 叫赵玉英。 赵玉英。 哎呀，你呀！ 哎呀，我不是在做梦吗？哎呦，哎呀， 哎呀， 我不是在做梦啊！ 是的，是哦。 不，不是在做梦，不是在做梦。既然小姐已死，那么，适才在此与我讲话的，他是谁呀？方才见他临别依依，一言难尽，又是何意呀？哎呀，小姐大病初愈，为何不上红楼，却往西园外面去了？哦。哎呀，我什么平生不会好得这样快嘛？怪不得方才他见我慈悲慈喜，若即若离，招招改改，躲躲闪闪，旁边那位小娘子，我见她匆匆而来，飘飘而去。哦，莫非小姐她的芳魂特地到此与我前来告别？如今她回阴曹地府去了。 这是谁呀？ 夏玉兄。 啊，是季华兄啊。 夏玉兄，小姐死了。 啊？你在说什么啊？ 小姐死了。 啊？哎，你在说什么啊？ 方才小姐的芳魂到此与我前来告别，如今她回转阴曹地府去了。啊！小姐。怪怪怪怪怪，怪不得，这在荒门野草之间，阴风吹吹，我的风板灯吹吹吹吹吹灭了啊！继华兄，不必害怕，小弟在此，保护紧紧，保护紧紧啊！ 小弟痛不欲生啊！ 哎呀，继华兄啊，我看你这个地方再也不能住下去了，还是到小弟家里去吧。来，来。 小姐。 哎呀，你不要再哭了，再哭下去，我也拨侬哭得汗毛凛凛哉。哎，来。 啊！小姐，小姐， 继华兄，快来哟！ 小姐。红梅初绽闹春开。此时玉人亲摘来。 他说他叫张继华。 谁要你接他的花来？我不要。妙手回春传痴心。草断花生面争温，暗香飞送。 梦清回。姐姐，你果然才认这首诗啊？ 女儿，你。 哎，姐姐，你把这首诗讲给我听，好不好？ 你不要胡说。 啊，你不讲给我听，他也不讲给我听。好，我去问爹爹去。 哎，妹儿，这首诗是我信口胡吟，你不要去告诉爹爹。 嘿，姐姐，你也来骗我啊？先生也听到这样一首诗，刚才还在书房里吟呢。 哪一位先生啊？ 哎，就是那个教我读书的张先生啊。 哦，他又回来了。 嗯，听爹爹说，他明天就要回襄阳去了。人家张先生一天到晚为寻不着书伤心难过。哎，姐姐，我看你寻书倒容易得很，要是你帮他一起去寻书，他就不难过了。 你不要胡说。 哎呀，姐姐，是真的。好多天不见张先生啊，真像生了一场重病一样。 哎呀，这几天不知他把自己折磨成个什么样子了。 这啊，我倒晓得，眉毛皱，面孔黄，唉声叹气泪汪汪。只怕再寻不着书啊，性命交关活不长。姐姐，姐姐，姐姐，哎呀，姐姐跟张先生一样，寻书寻出毛病来哉。张先生还要教我作诗，哎呀，搿个断命诗活不得，活不得，哎呀，活不得。 妹儿，妹儿。了。女儿，你们又在做些什么呀？ 啊，没有什么，没有什么。啊，快给老爷去倒一杯茶来。 哦，女儿，这几天你又在作诗画画了是吗？ 哎呀，老爷！ 做什么呀？ 啊，老爷，请用茶。 哎呀，放下，放下。哦，我要他知道，我的女儿不但有貌，而且还有才哦。 爹爹，员外上楼有何训教？ 哎，女儿啊！那陈家听得女儿真孝惠，千人的亲来谁来，说什么爹爹去世没在家，来一个断亲再从嫁，欲娶你成婚配。 他们妄想，说什么断亲再从成婚配，分明是仗势欺人，胡作非为。爹爹呀，姐姐她无需人家应恩事，岂能将女再错配？拼将一死葬西园，誓死不嫁再无来。 小姐，莫使连夜离西园，自立门户把家回。 丫鬟，多嘴。玉坠儿啊，你切莫焦急心慌，天大的事情也无担当。你虽非为父亲生女，却是亲生一般样。你姐姐终身陪我父，我岂肯再将女儿叫你靠？这婚姻是为父自有巧办。定将你另配一个，才比自己貌是破，你是你郎。欲将先生早教训，去找下女细商量。 爹爹话中上下面，有头无尾非猜疑。莫非他怕我拒婚走绝路，看来这另配豺狼是我。一旦人家花轿到，我月正开始也难比。倒不是方要问君，本相是去时 小姐，我看老爷是骗骗你的，你千万不能上当啊！这林配在浪，分明是要你安下心来，勿去寻死觅活。只怕到时候啊，人家花轿临门，就由不得你小姐做主了。 那依你的主见呢？ 小姐，你黑嘛不要黑，慌嘛不要慌，彩云倒有一个主意。 什么主意？ 今夜到书房去找张相公去，你就对他说，我嫁给你。 这个…… 哎呀，什么这个那个的，事情不是明摆着的。小姐今夜不去，张相公明朝就走，岂不是出颗老寿星，活活急死你？哎呀，小姐，我这眉毛就要上，今夜不去一死哦，事到临头我又怕。 要是被人撞见呢？ 这不要紧，小姐进了书房，我就在门外看望。要是有人来了，我就学猫叫，喵。襄阳张生既往，以亲则是谁之前，自己与赵氏玉英小姐临前，呜呼，玉英，亲自责美转转，普及百年，格令小英，皇事严刑。身兼数面，势必亲身，耿耿此心，悠悠往前，芳魂不眠，今夜终日魂梦，也得于此啊，来日再见心愿。言语穷，情不可阻，呜呼哀哉，伏惟尚孝。小姐，我那玉英。小姐啊。我只盼红梅姐家永好。在此今世不曾报。我只盼心事传情的八年，才知翻作万古行。我只盼披红结彩来迎娶你呀，却不料我朝罢戴孝将你吊。我只盼夫唱妇随情深啊，却不料玉云香消葬荒郊。你那里水草谷中无马，少芳魂一缕随风飘。我这里面对灵位长痛断。几久来到。难道有无礼的心要做怪，还是他遇到了也有三笑？ 我那赵玉英，我是无事见花不摘了，一度死了一段肠啊。 好一个此生有情义，难得他为我小姐痛悲啊。 曾记得陪伴等当又出闺房，刘备家里会西装。 这真是冬瓜存在大棚里，叫小姐我弄颠倒。 到如今我可知心人亡去。明月三更沉梦遥。 听他哭得这样伤心，就是铁石人儿也要落眼泪嘞。哎，小姐啊，小姐，你怎知世上还有这样一个人在想念着你呢？ 啊，小姐。 啊。 我听窗外莺声悄， 小姐，小姐。哎呀，为何不见小姐的芳魂？哦，莫非是游魂野鬼？ 岂不是毛骨悚然心儿跳啊？心儿跳啊！小姐稍待，我来了啊。 张先生。 啊！你为何冒名将门来敲？一定是中规失职罪大条，方知你在我会报实当。 你我走。 张先生。 你我走。 你听我讲啊。 你要是不走了啊，你问也归说里去，啥敢无那我听不到。 张先生，我不是游魂野鬼。 你是谁？ 是人，是赵玉英小姐的丫鬟香君。 赵玉英小姐身边的丫鬟香君。不，不是，不是。 张先生，你还认得我吗？ 啊，这，是曾见过，一时想不起来了。 张先生，你说是贵人多忘事，可记得环佩叮当，隔帘招手的？ 你到底是谁？ 赵小姐的丫鬟香君呀。 果真是赵小姐身边的香君。哎呀，小娘子，你何苦来虚吓小生啊？ 哎呀，张先生，你真糊涂！ 哼，我清楚得很啊。 还清楚嘞？ 好，你既然是赵小姐身边的丫鬟，我来问你，这枝梅花是从哪里来的？ 这枝梅花嘛， 哎？ 是你拿着在园里摘的呀？ 这就不对了啊。 不对，不对在哪里？ 哎呀，要是真的是赵小姐身边的丫鬟，她就知道了啊。 红梅初绽傲春开，此时玉人轻折来。草断花生，命怎为？ 官相非送梦金回。 哎呀！果然是小姐芳魂来了。哎呀，果然是小姐芳魂来了啊！先生在月光，因此我也不必来四方。 小姐呀，你今夜光临非寻常，要人所爱永不忘，请小姐上座，待我大礼。先生啊，既蒙福气似在刚，只为婚姻 我早自强。恨小生未能及时牵梅聘，害小姐遗恨终天我后悔肠。 常言道，亡羊补牢，未算迟，事在人为尚能防。 小姐呀，天也无尽月呀，小生稍为称啊方。眼看这金丝姻缘已齐芳。 啊，我与你只待来生重结鸾凤再成双啊。 知道他心地真诚也有心，谁知是啊，逢场作戏假神康，这真是人心多变愁容貌，甜言蜜语迷天谎。 小姐，我心里有王天子啊。陈平是海枯石烂，日月大圆，小生绝不变心肠。 先生， 哎呀，哦， 啊，是啥老先生？ 不问月老牵红丝，牛女早已渡鹊桥。老夫早知有此事么，何必去拜夏月昭？ 赵老先生，请进来，便 请啊，请，请，请。大老千岁，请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 坐啊！ 啊，请坐，啊，请坐。 大老千岁，尚未歇息。 老夫有事要与先生商议。 啊，有话请讲。 未知先生可曾婚配啊？ 这，啊，尚未婚配。 哦，老夫做个媒人哦。 这，啊，承蒙老先生的好意，晚生遍游天下，志在四方，这婚姻之事嘛，请勿操心。 这，哦，这也怪他不得，他怎知我提的正是方才的那个，待我慢慢点明于他。张先生啊，这道亲事不错啊，你还是答应了吧。 啊，老先生，晚生另有心事，婚姻之事不假操心。 先生的心事嘛，老夫已略有所闻。 这， 先生，老夫虽然年老，并不愚拙，人情世态也阅历得多了，对于这些事情嘛，是不大理会的。坐下，啊，坐下，坐下，坐下。 哈哈。啊，赵老先生宽仁大度，不假辞色，晚生实是枉愧。不过， 什么？ 啊，不过晚生初到武陵，路径不熟。那日路过贞园，得遇你家小姐，她就讲， 讲什么？ 啊，她就讲，这是梅花相赠于我啊。 哦。我料想也不是今夜之事，他们彼此往来已有半年之久了啊。张先生，你可知老夫提的是哪家小姐呀？ 那就不用说了啊。 先生不用推辞，老夫提的正是方才的那个啊。 啊？哪个啊？ 就是方才走出去的那个啊。 就是方才走出去的那个啊。哎呀，老先生，方才走出去的那个，你可以看得清楚啊。 看得清楚啊。 认得明白。 认得明白。 她是人？ 她不是人，难道是？ 是鬼呀。 哦，是个鬼呀。 是鬼呀。 张先生啊，你不要再故作玄虚，愚弄老夫了啊。 晚生句句是实呀。 这，哦，想这儿女私情之事，我做长辈的不便明言，只能暗点啊。张先生，老夫实言相告，这里确实是有鬼啊。西园是地处僻野穷山乡，古木荒丘遍地长，每逢那更深人静月明夜，怎不是鬼影幢幢来回望。这来和尚只一个，方才我亲眼目睹有一双。 一双？是有一双啊。 张先生啊，说来奇怪，西园之鬼不怕鸡啼，独怕猫叫。 哦，西园之鬼不怕鸡啼，独怕猫叫。 嗯，你道这是什么缘故啊？ 这， 好了，好了，明人不用细说，还是言归正传。张先生啊， 有道是恭敬不如从命。 你做好准备，明日与我女儿拜堂成亲。 哎，老先生。 夜已深了，老夫告辞，告辞。 啊，老先生，告辞，老先生，告辞。哎，赵老先生。这位赵老先生，莫非替他死去的女儿给我提提姻亲？这，哎，也罢，阳亲不成，阴亲也好。哎呀，小姐呀，小姐，这一下虽不能与你生同罗帐，却可以死同坟了啊！ 张先生。 啊。哦，你怎么又来了啊？ 我并未出去过啊。 哎呀，我与你无亲无故，你为什么老是缠牢我啊？ 张先生，你不用怕，不用怕，我是来告诉你一件要紧的事情。 什么事？ 那小小姐是人，我也是人。 哼，是人是鬼，小生清楚得很。你这游魂野鬼，速速与我隐去。 他真是鬼迷心窍了。张先生哎，你再仔细地看一看。喏，喏，看呀，喏。 哦，我想起来了，那日在西园之内，小姐访问县令的时候，旁边那位小娘子见她扎扎改改，躲躲闪闪，不就是这个女鬼吗？哦，怪不得她自称是小姐的丫鬟。嗯，大概是阴司的丫鬟了。好，你既是小姐的丫鬟，有话速速传来。 方才我老爷提的亲事，你要答应才是哦。 这亲事我早就答应，明日我手捧灵位与小姐拜堂成亲。 哎呀，这位小姐是人不是鬼呀。 你说什么？ 她是我家老爷的过房女儿赵玉小姐的妹妹。 是赵玉小姐的妹妹？ 哎，明日你与我小姐的妹妹拜堂成亲。 哦，不不不不不不，小生今生今世誓不再娶。 先生还是答应的好。 不答应。 不答应。好，先生若不答应，那我就不走了。 哎呀，哎呀，你还是走的好，你还是走的好啊。 不走，不走嘛，就是不走。 啊，你真的不走啊？你真的不走，我就要。 你要做什么？ 我就要，我就要，喵！喵！我岂能与他妹妹拜堂成亲？对，我事不宜迟，还是走了吧，还是走了吧。 张先生，张先生。 哎呀，小姐呀，小姐，你还是跟着小生去往襄阳吧。 张先生。 哦，哎呀，哦，小常儿到。 张先生！定妹，谁是谁说要原谅？事关人命难脱身，我只能怀抱灵魂来呀拜堂。小姐呀，你魂归现在可有恨？我浑身慌张梦一场。哎，今日之事虽然被逼无奈，以礼动情，将心比心，也难怪他为我生气哟。我虽是怀抱灵魂拜天地，也难消他的心中气。真不要怨我无情志不坚，恨我坚心将就亲。他为我在人间有失人品，他为我夫奸下贱。伴，生生世世情不移。好，小姐，小姐呀，我与你做一对神龟夫妻。你今日无法叫人亲，哪个与你做神龟夫妻呀？小姐，哎呀，小姐，她不能与我做神龟夫妻，这怎么办？好，也罢。小姐呀，你在阴曹地府内，究竟是下陈眼泪。哎呀，哎呀，来人啊！来人啊！哎呀，来人啊！来人啊！什么事啊？什么事啊？哎呀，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 什么事啊？什么事啊？赵玉英小姐之灵位啊！今天我总算认清你了。你既与玉英姐姐早有情，却为何又来对我献殷勤？小姐，你想的赵小姐，并不是今晚与你同房的赵小姐，今晚与你同房的赵小姐，才真正是有缘所见的赵小姐。不过她不是死去的赵小姐，却是活着的赵小姐。当初她还不是赵小姐，如今才是么赵小姐。她本来不是赵小姐，过房儿才叫赵小姐，原先只有一个赵小姐，后来才变成两个赵小姐，谁叫你把这两个赵小姐当成一个赵小姐？张先生啊，你心中爱的赵小姐，那就是这位淘淘的的么的的淘淘，不怕鸡的，独怕猫叫的赵小姐。 哦，伊叫啥个名字啊？ 哦哟，叫啥个名字嘛？老早好问了呀，也不会弄得搿个死去活来呀。伊呀，叫王玉珍。 王玉珍。 想必是一座花园了。门上有人吗？门上有人吗？可有妙啊！这园内果然好一番景色。喏，看这梅花有多香啊，待我折来与小姐插队。 慢，让我亲手折取一枝，送与我那月英姐姐，插在病床边的玛瑙瓶中。哎呀！哎呀，这两枝梅花为何从天降？ 这枝不好，还是下楼去寻那枝上来。 哎。原来是散花天玉在琼楼上。哎呀，你是谁？ 啊，哈哈，是小生在此，是小生在此啊。 嗨，你这书生竟敢闯到这里来？ 啊，小娘子，是小生冒昧，小生冒昧。哎，小娘子，你在寻找什么东西呀？ 啊，一枝梅花，是我家小姐失手掉下来的。 掉下来的？ 嗯。 哦，哪里是掉下来的？分明是她送给我的呀。 相公，你既然拾到，就该早点还我。 小娘子，小生是有心到此，偶尔在此打了瞌睡，这花不偏不倚，偏偏打在小生的额上。既然这花是你家小姐的，应当奉还。啊，不过还请小娘子转言一声，就是小生襄阳张继华，我是游学到此。小娘子，你要小心才是啊。 晓得。 小姐尚在舱内，不免待我吟诗一首。红梅初绽傲翠着嘞。草断花生面真为。暗香飞送梦惊回。 小姐，小姐，哎呀，小姐，粉墙之下有个诗人在打瞌睡，这花落下不偏不歪，刚刚落在他的额上，好不痛也。他说他叫张继华。 谁要你接他的花来？我不要。 喂，我家小姐不要了。 美哉美矣，美哉美矣。 啥是西风？无声响，春去留情空张望。 小姐呀，你抛下这莲子梅花心有意，却为何偏拣一面归西房？哎呀，小姐呀，你可知小生望梅更见渴。真叫人度日思念香消琼浆。 哎呀， 我听一声响叮当， 分明是张金麟被关为郎。都因他难忘小生又出闺房。 有啊，有什么？ 只见他衣光翠耀扬啊。 梅花，梅花。么心里伤心事啦，泪水红颜似天下。小姐呀，你真是天生玉女同万年，配这花枝真月郎。从今不问月老亲事，全凭这梅花做主张，全凭这梅花做主张。 哦，原来如此哦。哎，这位相公，和人家那个春梅比起来啊，真是天上地下了。唉，相公啊，你回去吧，我家小姐和你呀，今生今世是无缘嘞。回去吧，啊，回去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 吧。 这个，这个，这个。哎呀，小姐对我连连招手，莫非叫我上去？哎呀，哎呀呀呀！ 这样高的楼， 怎么爬得上去呀？哎呀，角门儿响，定是小姐下楼与我开门来了。对，对对对，小姐与我开门来了，开门来了啊！啊，小……啊，我介大个年纪还小啊！ 哎呀，赵老先生不必远送，请留步。 请啊！ 哎呀，不必远送，请留步，请留步。 哎呀，夏玉兄， 你怎么也来了啊？ 你怎么也到这里来了？ 来来来来，快来见过西山隐士赵老先生。喏喏喏喏，这位就是襄阳名士张继华。 哦，赵老先生。 九娘，九娘啊，今日大驾光临，蓬荜生辉。 哪里哪里。 哎，只是小犬没有造化，不能得先生栽培啊。 哦，赵老先生，请稍待，请稍待。哎，夏玉兄，哎，这位赵老先生是这里的红楼主人啊。 是啊。 哎，他家里有一位， 有一位小相公，名叫苗儿。 哎，还有一位。 哦，还有一位小姐，名叫赵玉英。 赵玉英。哦，夏玉兄，如今我已经决定在这里教书了。 嗯？你不是叫我回谢赵老先生吗？ 你说什么？ 你不是叫我回谢赵老先生吗？ 哎呀，啊，赵老先生，啊？自蒙重任，教得令郎之事嘛，晚生当尽力为之啊。 哦，那太好了啊！待老夫改易黄道吉日，备轿来迎接先生到此，行拜师之礼，行拜师之礼呀！ 不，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 赵老先生，不要客气，不要客气，晚生明日就到，明日就到啊！某儿，你不在书房读书，为何跑到这里来了？ 爹爹，我天天到这里来的。 哦，到此做甚？ 等张先生啊。 等张先生？ 哎，爹爹，你咋不相信啊？你也等在这里，张先生啊，肯定会来的。书房里向啊，张先生比我还待不下去呢。 哦，他是当今才子，自然不敢拘束。 爹爹，他天天在这墙角边上，闷声不响，寻来寻去，好像落掉什么东西一样。爹爹，他是在寻什么啊？ 哦，你小孩子哪里晓得，张先生他是在寻诗啊。 寻诗？哎，爹爹，这诗是在什么地方啊？ 哎呀，天上地下无处不是啊。 天上地下有介许多诗，爹爹，那怎么会找不到呢？ 哎，好了好了，某儿啊，张先生是当今名士，文才甚好，为父特地请来西园，有此良师，你要好好读书，莫再顽皮了啊。 这个先生啊，我是喜欢的。 好，那就好了。 老爷，老爷，哦，老爷，刚才陈家又派人送来书信。 某儿，玩耍去吧。 好。 老爷，刚才陈家又派人送来书信，要你马上去面谈婚期。 唉，女儿病得这样，还来催婚，真是岂有此理！ 老员工哎！ 哎。 小姐叫你上楼回话。 啊？哦，哦，哦。 快点来。 哦，哎，来哉，来哉。 来，来，来，我上。相认，外甥他与我心有灵犀一点通。到如今啊，满是花儿已结果，为什么人儿却是无影踪？莫不是堂上老虎管教严，身旁侍女紧跟踪。莫不是在传奉命探冤情，兰桂深锁花楼空。莫不是啊，看官相识闭目转，难出西房路交融。哎呀，小姐呀，你不该负心负心负阴身，使小生啊，独在红楼房间月穿，东邻西舍早是莫相陪伴。啊？ 张先生。 妹儿，哎，你做什么呀？ 张先生，你老是在这里转来转去，做什么啊？ 啊，我啊，啊？我在观赏园中景色，在观赏园中景色呀。 不对，你想骗我啊？还当我不晓得，我老早就晓得的。哎呀，这小孩子不懂事啊，要是讲了出去，那还了得呀！妹儿， 哎。 你晓得些什么？你怎么会晓得的呀？ 哦，你是问我怎么会知道的呀？是我爹爹讲的。 啊，你爹爹讲的什么？ 我爹爹说你是在 寻，寻什么？ 寻死啊。 寻死？ 哎。 哎，对对对对对，我在寻死，我在寻死啊。 真的寻死。先生，寻死有介难啊，看你一会儿看天，一会儿什么呀？ 张先生，你要寻的书啊，不在天上，也不在地下，喏，就在我姐姐的楼上。 啊。 哎，张先生，我带你到我姐姐楼上去寻书，好吗？哎，寻书去，哎，寻书去。 妹儿，你家姐姐在楼上吟诗吗？ 哎，我姐姐常常吟诗的。 哎，吟的什么诗？ 吟的，哎呀，吟的什么诗啊？ 哎，是不是这样的诗？红梅初绽傲春开，此时玉人轻折来。 哎呀，不对，不对。 草丹花生面争微，暗香飞送梦金回。 梦金回。 哎。 哦，是这首诗啊。哎，好像有个梦字的。 有个梦字的。 哎，有个梦字的。 哎呀，哎呀。 张先生，这诗是什么意思？讲给我听，好不好？ 你呀， 哎。 你年纪还小嘞。 啊，还小啊？哦，大概明年就可以了。哎。 哎，妹儿，哎。你家姐姐可叫赵玉英？ 哎呀，你怎么会知道的？ 啊，啊，我是猜猜的，我是猜猜的。 猜猜的。哦，怪不得我爹爹说你是当今的才子，连名字都猜得出来。 哎，妹儿，哎。我来问你，你家姐姐近日在楼上做点什么呀？ 你问我姐姐呀？她呀，整天吃不下饭，睡不着觉，有时啊，唉声叹气，有时啊，眼泪鼻涕。 哦。 她呀，生病了。 生什么病？ 我也不知道。哦，好像是为了婚姻之事。 什么？什么什么？ 哦，为了婚姻之事。张先生，张先生，哎呀，张先生病出毛病，哎呀！ 小姐，你果然为我相思成病了。我爱卿情深，翻来亲问心事情才难当。爱得你四句心事百成人，衣裳情牵九回肠，爱得你一宿七日反匹配。哎呀，个小淘气，一天到晚只晓得游玩，不晓得读书啦。哎，老爷为侬不晓请过多少个教书先生，你说哪一个教书先生见侬不头痛？告诉你，今朝老爷又请来一位教书先生，马上就到。 真的？ 哎，看你个小淘气，还敢再淘气。 咦，哦，我是小淘气啊。 哦。 那你是老淘气。哎呀，小相公哎，跟你讲过多少回了，你姐姐在生病，吵点啥哎？ 来哉，来哉，哎，来哉！哎呀，一定是教书先生来哉。哦哟，又是个小淘气。 啊，是彩云妹妹来了吗？湘君姐姐。哟，彩云妹妹啊，我家小姐来了。 哦，王小姐来啦。王小姐。 老相公。我在这里等候教书先生。 晓得嘞，王小姐请啊。 我刚才看到竹林那边有人来了。 哦，哦，哦，哦。 啊，王小姐，刚才我家小姐啊，还提起你呢。 你家小姐在家则甚啊？ 我家小姐呀，搿两日身体又不好嘞。 啊，两日不见，怎么又病倒了？ 还不是为了个倒霉的亲事，该死的人家，三日两头来催亲，我家小姐一气嘛，又病倒了呀。 湘君姐姐，何不叫你家老爷将这头亲事退掉呢？ 哦哟，是退不得个啦！搿人家是有财有势哦，搿头亲事嘛，哪个退得了呢？ 怕他些什么？明朝索性将你家小姐另配人家，看他怎么样？ 彩云。 先生，请啊。 请啊。 哎呦。 哎呀呀呀呀呀！一轿的人牡丹重哦。 哎呀，我家小姐在这里。 哎呀，实在是我多有冒犯，望不见怪，望不见怪呀。 哦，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 湘君啊，搿是老爷新请来个教书先生啦，哎，哎，哎。 啊？教书先生啊？ 啊，先生，你可曾跌坏啊？ 哦，还好，还好。 哦，先生啊，快请，我家老爷正在等候你这位教书先生呢。 哎呀，老院公啊，我不是来教书的呀。 啊，那…… 哦，那是你家老爷托我专请襄阳名士张继华前来教读。 哦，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 哦。 怎奈张先生不肯从命，故我今日特来回告你家老爷的呀。 啊，那他…… 哎呀，他哟。小姐呀，怕的是你相思真爱少爷子，气的是儿女私情太难当。我恨不能啊，你偏偏这花前的春风边上的张来吧，他把我紧紧往怀中的，人人纷纷样样的，总是死我了！哦，哦，梅花，梅花！这一下子可真的来了啊！哎，见树上梅子已熟，我不免采取几枝，叫小娘子带去送与小姐呀。小娘子，我在这里教书了呀。 你成了这里的教书先生又怎么样？ 啊，小娘子，前番之事都是我的不是啊。 你有什么不是？ 啊，还望小娘子传言一声，就是说叫小姐不要为我过问有礼呀。 哎呀，你在说些什么呀？ 啊，请问小姐身体有些贵恙，想必是为小生而起呀。 哎呀，我家小姐哪有什么病？ 你说什么？ 我家小姐没有病啊。 如此说来，你家小姐无病？哎呀呀呀，恭喜小姐福体康泰。哎呀呀呀，小生误听失言，万不见责，万不见责。 我家小姐一提到他就火冒三丈，她还在高兴呢。 哎，小娘子，你看，这树上梅子已熟，我不免采取几枝，望小娘子带去送与小姐才是啊。 好，好，好，那我在外头头边再帮你送一次啊。 好，如此多谢小娘子，你来看啊。想当真，朵朵梅花初放在，转眼间啊，颗颗梅子吐清香。今日里摘梅打包几十斤，还请小姐亲口尝啊，亲口尝。还望小娘子与小姐说好。哎，她说讲，与她算，亲戚本色不变样，所以你小姐了成亲，喜滋滋，梅子虽酸无一尝。啊，为你唱。 许道成，梅子虽酸为你尝，你我看。 你身上一股酸溜溜的味道啊，比他强。 哎呀，老院公啊，你这样匆匆忙忙往哪里去啊？ 哎呀，张先生，我家小姐病情加重啊！哎，我去请个医生来。 哎，老院公，你家有几位小姐啊？ 哎呀，只有一位，并无第二喽。 叫何芳名？ 叫赵玉英。 赵玉英。 哎呀，我去请医生去。 哎，老院公，小姐的病情，大体或者无妨吧。 我家小姐，小姐，哎呀，小姐呀！ 方才小娘子说，小姐无病。老院公说，小姐病重。这到底怎么样一回事啊？哦，定是小姐怕小生知道了，要为她担忧，故而隐瞒。哎呀，小姐呀，小姐，这都是我害了你呀。可怜你隐隐约约不禁风，真正的病重谁怎么？我祷告苍天祈神拜呀，万望菩萨救救我啊，救救我！曾经得领了神明灵验，我不免去祈祷护送甘露。 病急时分出院来，直奔庙堂拜神台。 哎呀！明天前来还愿呐。 好。 上上上上。 小相公，不要哭了。 女儿啊， 姐姐。哎呀，王小姐，哎呀，王小姐，回去吧，回去吧。哦，回去，回去。 香君。